ఫస్ట్ మనం మోమోస్ కు ఏమేమి ఇంగ్రీడియంట్స్ కావాలి అది చూపిస్తాను రండి. మైదా, చికెన్ కీమా అండి, ఆనియన్, క్యారెట్, కాలీఫ్లవర్ అండి, ఇది కొత్తిమీర, పచ్చిమిర్చి, బ్లాక్ పెప్పర్, ఉప్పు, నూనె, మయోనీస్, షేజ్వాన్ చట్నీ, వినెగర్, గ్రీన్ చిల్లీ సాస్, సోయా సాస్. ఉప్పు వేసుకుంటున్నాను. ఇది నూనె పెట్టుకున్నాను కదా, 1 టేబుల్ స్పూన్ వేసేస్తాను. దీంట్లో కొంచెం నీళ్ళు వేసుకొని మంచిగా కలుపుకోవాలి, గట్టిగా కలుపుకోవాలండి. ఆనియన్ కట్ చేసి పెట్టుకున్నాను, ఇది వేసేస్తున్నా. కాలీఫ్లవర్, క్యారెట్, పచ్చిమిర్చి, కొత్తిమీర, ఉప్పు, బ్లాక్ పెప్పర్, వినిగర్, గ్రీన్ చిల్లీ సాస్, ఇది షేజ్వాన్ చట్నీ, మయోనీస్, నూనె కూడా వేసుకోవాలి. 1 స్పూన్ సరిపోతుంది. ఇప్పుడు ఇది మంచిగా చేతితో కలుపుకోవాలి. మంచిగా ఉడికింది, మంచిగా సాఫ్ట్గా వచ్చేసింది. చాలా టేస్టీ, చాలా టేస్టీ ఉంది.